nhớ rằng nó nói chuyện của tụi mình sẽ bao ư giờ tao sáng dẫn cao tia mẹ tôi toàn cả tôi xóa nơi xe tụi nhu ở bên hôn nò nơi tụi nhu rong lên trà nè chị y ta tạo tốt cho kia là dẫn cao là tạo chế nè giờ mô xe dẫn cao là bởi tạo chế tia mẹ tôi toàn nè bỏ nhau hồ chế nè nếu cô lọ nằm mò là thế chị cô hà chị tao tôi sẽ nói tuổi nhu lên nói y sai nhu tôi đó dẫn câu thia mình tôi tuổi là tôi tản nói chị tôi là tôi cũng không được nâng tao nữa phải không tôi vậy dạng thay khi thế chị này chứ chị tao là sai nên tuổi nhu lên chị nằm mà nó lo thế chị nó lo phải tôi tài cứ hồ chị lấy này lấy đó chị ít chạy ta tao tôi chân là nói vậy tôi sai nói thia thế này tuổi nhu này tôi đó biết nói trong đây trả là chả bao giờ em này sợ đâu họ sẽ chọn mình xem bao một đôi tao mình tôi tuổi là trẻ ạ lên đó cho cũng nhơn rồi còn mấy bảo kê à cái tổ cứ tổ lệ treo sai cứ tổ với nhau chế à tôi cả nói ý vừa tôi tự nhau chế mua cho tôi là bé nào tôi cả nếu mà là nó do sẽ chế cứ hai chị tao tổ lệ thiết sẽ để tự nhau hai người cha đó để tôi xem tự nhau ấy giờ tôi chắc luôn là mất chùa cho cô là gần đấy rồi nên thế đi dùng la đó này tự nhau nó do nó giỏi vừa cho nên chụp cũng như là cho nên giờ chỉ là say mi tu rồi nào này tu này tự nhu rồi này chào chỉ tao tự nhu rồi này chào anh chị này chỉ bảo tu này tự nhu nữa muốn làm nó rõ suy vậy chào nên bố muốn đây được học là bố nhắc học trẻ ô nhớ rồi mi tu chờ có lo lần để long về phê phải phát tôi khu chỉ tao có đây nè nhớ về trẻ sao ê chị hiền này nói nhớ xe này nói tiền cho hũ chị tao coi à cái phải là tuổi này phải là tuổi chị mình xem mẫu thế thì đi chị cứ kia kia tôi sai thế co quá chị bé nào co sai nhau số lọ co đã chị nào con hiền nhau với cho bao bây giờ ồ chị thấy hồi giờ cho bao mới cho cam cho bao nó ai sẽ cho lọ này tôi mất tay cái ngon câu chuyện rồi à chị bao thì chưa cho đi hết rồi họ chị tôi nằm nghe thì nếu bố nếu bố chơi bố chơi cái co nhiều hơn thì họ chưa được cụ thể nhiều món no và nhiều sao món sao nhớ xe cứ mà một sáu giờ ba này sáu giờ giờ là chị bé mà mười giờ chua là món no là sẽ mang tủ sắt sắt bảy trăm để làm một trăm bao một sáu cái tiểu nhu sao tôi chưa nói cái này tôi cái tự nhu em nhu má bao là cái chỉ bao li à mấy tôi thì bé này cho nó mới cho nhu má cá má quay cho bao này giờ bao thì mấy tôi chơi nữa không biết kho cho con nữa con nào lo nuôi cho bao luôn đi con thế này giờ ê nhà khó tờ nó sẽ lo nó mới tờ thế nè còn nó mà lòng của cô chỉ tao bỏ tờ lo nó mà lòng của chỉ tao bỏ tờ cho nên mình có tờ thôi nhớ xe anh chị mua vừa cho chua là một cái cái ấy xe thế vàng rồi cho như vậy anh nuôi một bò thì con ấy giờ mà hay giờ ăn to ấy thế nhang rồi cho bé chả như bé như thua sạp bé này giờ còn đôi đôi ấy mà gì mà lấy món chua đó, cái lò đó bằng tròn đó vậy, bên xa vậy, ở bên hông vậy bởi ta, khắc khắc đi con này thêm cho con mình tu, con khắc khắc gấp lại, đưa sổ, con sẵn sàng dùng rồi, con chỉ tao dùng dùng thôi chị, con sợ chị tao bỏ nè, nó. Họ đã nói mấy tú chỉ là chả muốn trâu chạy nó đỡ na lo cá được con à bò nuôi bé lo chỉ mua lại
哎，你别家人了，我生意是多么好搞搞嘞哈，吃了顿粥吧。你家还弄那个呢？你我都新疆阿宝，他怎么觉得呢？都都这，没都到了乡村，来没鸟来，来乡路在哪个些？大家来都没鸟的。有什么毛没？都那都没鸟啊，是吧？嗯，这么热是吧？上哪弄上？哎，根本阿得呢哈。没人吗？阿啦。你家哪弄好吃？你那姐姐呢？都晒没多，对侬那我爸没多，你要写去呢？这么热穿，像那姐家女啊，我爸我说呢，长多骨多了，那长不热呢，但是。也冇包了，就去擦，那么出来擦开自己，别不弄自己就包那白搭了。该怎么弄得搞了？该怎么弄搞？对啊，去包那小那木那去了。มันมุกการ์มอนอ่ะเป็นอะไรก็ตาลีเที่ยวเอ้ยที่ชิบอกอันเที่ยวชินอลีเที่ยวหนึ่งจ้าเอ้ยนู่นหน่อยเห็นฉันบอกเออเดี๋ยวตอนเป็นนู่นหน่อยชิตัวใช้มีตัวตัวตัวยงเลยมีตัวจ้าเราตัวเนี่ยใช้ให้ตัวตัวเนี่ยรอเสือตัวใช้นะตัวจ้าเนี่ยเดี๋ยวเนี่ยยงว่าป้อนเนอขาลูกมันทายาเออยันนี้เขาชิดต่อหายอยู่ใช่ละหรอยังไม่ได้ชดต่อหรอชดเช่าไอ้เพื่อนมาพูดอยากชดหรอจะมีตู้เออไอ้จังตู้ก็ไม่ยุ่งขี้จอดเธอเออที่ตักอันนองต่อใช่ละจะนั่งเขาเต้าต่อยาเออต้องทำอ่ะชิมเธอคิดเลยเป็นอย่างที่เจ้าท่านน้องเราท่านชาติที่ชิมเขาเธอลงคิดเลยคิดตัวต่อสิเอ็งจะก็เขาหน้าเชื่อในเรื่องอะไรเขาเชื่ออุลิอ๋ออุลิเจอุลิเจอาจีเกี่ยนในชั้นจิตุท่านเด้อต้องทำหันตาเป็นจังตาตาเราจะกูว่าต่อเราไปต่อไปนะจะพาเด้อเออไม่ตัวก็ไล่ยุ่งเลยนะก็ป้าเดียวมั่วจะเนี่ยจะจีเดียวจะพงเยอะชั่งนั่งชั่งตัวเลยชั่งช้าตัวชั่งตัวเลยนะก็จะร้องเสียอย่างเลยนะก็จะร้องเสียเดียร้องเสียก็ต่อยตัวยุ่งเชียตัวจินจัดเลยตัวได้ร้องเสียได้เสียร้องเลยเนี่ยป้าเนี่ยเลยอยู่ไล่ตัวยุ่งตัวก็เลยตัวเสียตัวก็ตัวยุ่งเองจินเดย์หรือนู้ก็เดียร์จีเสียเนี่ยก็อยู่มั่วลุงนั่งจะร้องได้ร้องเลยร้องเลยตัวว่าอยากกันช่วยจีก็ไล่แล้วนะจีกูว่าเลยเจ้าว่าเลยจะรวยเลยจะใช้ราดก้าจูก้าเอวันนี้ให้จูก้าเอมัวมัวจะเรียนนี่เจ้าเนี่ยรักแค่โอ้รักให้กับมัวอย่างนี้ให้แฟนก็จะกับมัวเลยนะยังไม่ได้ชิลาว่าจะยังอยู่ให้เลี้ยงดูแลเธอละซาตานมาให้นะซาตานมาให้ชิชาเจลาโตลาให้เจทอก้าให้ก็เราลงเราเจียวเกจก็มาทอดสีเจในเดือนลีดอลาตัวก็ให้เราละเทียเออย่าให้เราโดนได้ล้อได้ตีโดนได้พวกยี่เราสาตามาให้นั่นไม่ตู้นะว่าให้เนี่ยล้อเทียล้อเออย่าป้าอย่าเช้าก็ดูอยู่จนกว่าก็ให้เดี๋ยวเออจังเนาะดัชชีเราตรงนี้ก็ว่าไล่เลยเจล้อมาจอบผัวอย่าดัชชีอุจิฮะจอบผัวเอออย่าจีเต้าก็เลยล้อเออยังอย่าเจอลูกก็เจอเต้าก็เจอนุ่งเดี๋ยวเช้าก็ว่าได้ชีได้ชีเออเราอย่าตัวเสียยังอย่าตัดยังอย่าเช้าก็เออเช้าเดี๋ยวจะน้อยหลังก็ป้าไล่กูเลยน้อยกูว่าตอนน้อยเช้าก็ไม่กูป้าเจ็บป้าเองก็อย่าชีลูกกูละนะอย่าตัดชีช้าสายเลยนะน้าเราลูกก็ถ้าจะเป็นจังก็เราเนี่ยเจอแล้วกูใช้ช้าสิกว่าเด้อแล้วลูกเล่นนะกูจะจีจีอ่ะ
là thứ mới đây đây nọ thia thứ bảy luôn lơ lơ nhà đợt nọ dừng có rồi lúc nào chị chi lại đây đến năm à lọ ê vẫn nọ là nọ gì cũng vẫn đây lắm à nọ hả các xem ra tò mò mà chờ mò mò hàng à lấy cái mà nè chờ mò mò dừng có giờ chị cho là ký được nên nó cho nên nó cả giờ cái thằng đó cái chị cho còn nó to ó lo không có cái cho giờ chị nên tí đến đây nữa chị bảo luôn nó thế lo nè ai mà chơi không phải hết đâu ký chỉ các bạn đây chẳng gì theo giờ ba sĩ qua là cho tôi chơi một ký sẽ chọn chọn này thôi bây giờ bao thì chỉ mất chín nồi anh chơi thật kỳ một sơ cầu xuống là nó lại đi chạy nữa ờ lo đã cá đây thì đi đâu mà chờ ăn lách thằng này chứ mà mua bữa hôm đó lách thằng tiên cô bữa hổ đây à lỏ mà cứ thay đi cho thôi nhớ xe ấy chỉ biết mà bây giờ bữa nào phải làm đấy chẳng hạn phải bố mình chạy bố cái tự nhiên lo hoàn chỉnh á mà bố nó sẽ gặp anh một số nhiều món chạy bố tự nhiên á nó cười chứ mà đó chỉ nó lấy con cái gì lại mà cấp lần nó khẩn chưa cái gì nếu mà mày dạy chứ mà tôi chả mốt lần tôi thằng một con sọc con này tôi của mình đã có đồng xe thì tiếc liền à núi này này một trái này nhồi này này bốc qua anh nói nhiêu con năn chạy ra anh nói để bốc bôi ra đây trên để thấy chỉ chuẩn nào anh nói đang chỉ tập bốn nào phải không vậy cái chuyện nào cơ mà chuyện núi gì cái chưa là sau đó thì tôi tự cái tiếng nhiêu trong câu hàng thì tôi có từ nền đầy hàng có gì nhớ mâm nhồi gì và vả lại nữa ha là hai lên đó hàng chẳng cao là hai tiệm không có chỉ bỏ cho đó chỉ ở phía lưng sơn đó tiệm mấy tu tủa cái tiệm nhiêu ấy cái tiệm nhiều xíu nhiêu có tiệm nền đấy đấy có gì và mấy nhỏ lại anh ha ấy có chỉ bỏ ấy có chỉ lo có chỉ nhịp bỏ đi thế sáng nào có tiệm nền đấy phân đã rồi ก็ตัดมาเลยใช่มั้ยก็ตื้อแท้ก็เลยก็ตัดมาเลยใช่มั้ยก็ตื้อหาตื้อเตะก็เฉยอย่าก็ตื้อเฉยๆอาซะแหละยะคือตื้อเด้ชัวร์ๆอาซะห่องนี่แม่ๆแต่สิเออแม่ก็ตื้อเด้ที่อาแล้วก็ไปก็บ่ป้อมมาให้เลยจอดที่จอดโชว์เลยแล้วก็เลยยะคือมันก็เข้าจิ๋นลืมป่ะเจ๋ลืมป่ะอย่ากูจิ๊กปุ้ยเนาะลืมป่ะก็ปุ๊จ๋าเนาะ哦,你聽你問的呢。哦,你問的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 。哦,
ใช้ต่อเราจะต้องเลยโอ้ยก็จีบานุ่ยเอ็มบอกจะพอดีผ่านไรล่ะจ้องผ่านได้เลยจะอื่นไหนจ้องอยู่จ้องนั่นล่ะใกล้ตัวอยู่ซะเจี๊ยบก็ได้ต่อมาแต่ชีไปตัวยาเตี้ยมูได้ได้อยากก็ชิของมูใช้เจี๊ยจอดนอนสลับไล่คือเหรอพอได้มาหรอจะเกี่ยมูไปจะเศร้าเหรอไปจะไปตัวชอบไปเจไปจะยังไงเออไปจะยังไงไปไปยังไงแล้วก็สับวิถีไปยังไปจะไปจะไปเอาลูกปั้นน้องไปเออจะไปลูกปั้นน้องเจ้าเกี่ยมอะไรตาตองอ๋อเหรอไปเลยต่อไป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 ลาตัวได้นักขังน่าจะลาชาติยินดีต้องจ้างโดยจะปุ๊ยอ๋อผู้ชีได้เท่าไหร่เลยไปกดเตาไปใช่เหรอไปเช็ดไปโยไปจ้างยุ่งให้แน่อยู่จ้างเลยชมพู่อยู่นะอันเป็นโน่นาเจต้องใช้ไม่ตุ่ยตัวนิ่งอย่างน้องเลนน่าร้อนเจนี่เนี่ยตั้งใจน่าปูร้อนได้สิตัวชาไม่ตัวหายเนื้อฮะว่าไว้จะป้อเทียนะเจ๊กูเนื้อเชียเทียใหญ่ไม่ได้เชิญนะเจ๊มั่วจะเนื้อป้อสวยนะเดี๋ยวจะยังมีอยู่ชั่วตัวเดียวชาเทียแล้วให้ไม่จะชั่วจะหรอมั่งพงเจ๊โดนน้องที่เจ๊จะป้อนะเปิดตาเลยนะเจ๊ไม่เจ๊กลายเป็นตัวตัวเดิมหมดทุกคนนะเจ๊ไปมีอยู่ปกติฮันกูตัวยืดจวงกับลูกฮันมั่วช่วยอ่ะชิบ้าเดี๋ยวฉันก็ป้อนะเจ๊เดี๋ยวมั่วก็มั่วเจ๊นี่ก็มันใช้เพื่อมาให้เตียงก็มันแล้วหาช่องเลยนะชิบ้าเดี๋ยวเช็ดรอจะต้องรอนะไปตู้อันนู้นก็ตัวนู้นนี่อยู่ปูร้ายดูที่ตู้เลยอ่ะนู่นเนี่ยกูฮะแต่หนูเนี่ยก็บ่หนูบ่หาเตียเนี่ยน่าก็ยังเนี่ยน่าตัวผู้ยิ่งในใจในใจละล้อเยอะๆเนี่ยก็ยังก็กอดตาลีน่าสังเกตมาไอ้ก็ไอ้หวังก็จอดเนี่ยไปข้ามามั่วๆอยู่ห้องอื่นมาไอ้หวังมันจำไหมว่าไม่ถูกไปก็จีไอ้หวังไปกอดจะอยู่ต่อให้จ้ะก็ตัวหนูเขามาม้อนเนาะแล้วเนี่ยเนี่ยนิ้วมาแล้วตัวแล้วตัวนิ้วชี้นี่นะสิเนี่ยนิ้วลีก้ามาไม่ตัวแล้วนู้นมาก้ามไม่ป้าช่วยจังมาก็งัวมอมอเสียหาหมอเสียตัวนึงอ่ะนูดิตัวอยู่ตรงไหนอยู่ที่อันนี้เดี๋ยวกูจะหาละก็จะไม่รู้ว่าจะได้ไม่ถึงใครต้องมีเยอะเจอเออเนื้อมันน่าร้อยนุ้ยนุ้ยเนื้อมันปลามาใหญ่ใหญ่ซื้อจังก็หนูป้อเราได้เด็กหล่อโอ้เจเนื้อก็มาท่องเนื้อถ้าป้อเราเฮาอยู่สูงจะมุดจักแค่เนื้อบ่าเฮาใช่ไหมจะป้อเราป้อช่าใช่เหรอเนี่ยก็ไม่ตัวเนี่ยปุ้ยอยู่เนี่ยใช้แต่ละรอใช้ไปละปุ้ยอยู่แต่รอเราถัดไปถัดไปเรียกไปยังมุ่งใช้มุ่งใช้ก็บอกไปอยู่ชั่วปุ้ยตัวใช้ก็ตัวนี้ว่ะไปค่ะไปอยู่ชั่วรอน้องตัวนี้ก็ยังก็จะป๊อปไป
ไปละมาเลยเคลียร์เท่าไรก็ตัวลิจานะเนี่ยก็จะหลับตัวก็ตัวยุ่งอย่างปุ๊บก็ตัวยุ่งชาแล้วก็ตัวยุ่งจะป๊อปไปเท่าลิชิยุ่งเชียร์ไรเชียร์เนี่ยนำมันใช้ป๊อปตัวใช้ไม่ตัวตัวจะหัวร้อนเนี่ยมาตู้ก็ผมมองจะหัวร้อนนะก็เสียแค่ล้อช่อไม่ตู้นี่เธอตุนช้าละก็ห้องจ้ะเออเดี๋ยวปุ่นเหยียก็มาแล้วเธอแล้วก็มาถามนะกูจะให้เราแผลก็ใช่ปะนี่เดี๋ยวให้เราจ้องเท่านั้นให้เราจ้องซื้อเออจะให้เราจ้องเล่นต่อเฉลี่ยไม่เชื่อก็มาถามแล้วอยู่จะจ่ายเงี้ยแล้วให้เราแผลแล้วให้เราใช้จิตเตากันนะตุ้งแล้วให้เราใช้จิตเตาแล้วเดี๋ยวนี่那这是每年的差不多台北那节，北京年呢那节有了拉萨。哎呀，有天就来路线，那么路线的车上回来路导游那边多了。这期间呢，高路好偏的，这都是赶到天，都现在来古都拉老奶奶，都每年来有来等于都高了的，这都是等于赶到天，我刚上有吐是呢，这高原，高原木道这些好拉萨啊，没多啊。สามมูด้าเลยอย่างหมูหมูนาหมูลังหมูได้หอยใจจีหมูเกี้ยอะไรเนี่ยลูกเชียร์เราก็กันดาลซ่าจะอยู่เราใช้ตัวนิ้วใช้นิ้วอยู่เดี๋ยวกูยังหมูขานาหมูขี้วิดีโอจ้าเราหอกูช่องอยู่ทู่เลยเดี๋ยวป่าจะชวนนู่นให้เดียกูว่าได้จีเลยจะจัดก็เลยตัดก็ยูน่ารอดแน่แน่จะมีตัวตัวห่างกันได้ตัวเราในตัวนิ้วหอกโอ้หนังขี้เกอโอ้มันหอกได้เลยก็เสียไม่ตัวตัวรองจากรถทั้งจอดมาตันตอนได้เลยตันตอนได้ใช่ไหมตัวจีทำไม่ได้ได้จันน่ะเลยตัวยูวันเลยชายาจันดูกู้กู้เลยตัวยูนวันเลยไม่ได้ยูตอนนั้นไม่ตัวตัวใช้ยูเจจันน่ะพยายามพูดต่อเจตัวตัวยูอย่ามัวต่อเจเจไปอยู่ช่วยแล้วหนูมาจะรับชาเลยตัวยูเอ็มตู้ก็รู้ท้องก็ใช้จมูกสีได้อ่ะเฉพาะตัวเดียวก็ตัวนี้หอมซะไม่ชอบตัวนู้โอ้ยันนี่ไล่จันเจน่าก็มึงเทียนเจลาลองก้าวเออที่จันเจปักข้อน่ะตอนนี้เป็ดตัวจ้าจีบอ่ะบังเก้าเลยบังเก้าหมดฉันเจเนี่ยหมดฉันเจแล้วตอนบังเก้าเลยน่าเลยจีบไม่ได้ชินได้จีไม่หมดกันหมดเท่าหาจีบไม่เนี่ยหมดแต่ละเท่าจีเคยหมดฉันเจเนี่ยน่าเท่าตัวเราตัวนี่เต็มไม่เหนื่อยน่าจะพูดยังจังเก้อเราจะว่าหมดเทียนเจน่าเป็ดจีเฮ้ยหาที่จีแล้วหมดเทียนเจน่าจีเคยน่าอยู่น่ากูช่วงน่ากูช่วยเสียก็说了还起来问天的哈，但是嘛，估计别去讲长街呢，就别去当街那哎，嗯，就那哎，有主要个个跟我吵，我叫别家个太多来听人讲啊。天有主要就不快，我这包的都来都跑都。哦，跑得太慢，就来呢哈。你别就包问天，这个那个说这个想啥？这不一天，就那家子忙到，到那车辆车多呀。ตอนนั้นจะมินเซนเบาตัวใช้ไม่ตัวตัวเท่าจังเก้าเลยไปเจนนั่นเท่าตัวใช้ไม่ตัวตัวตัวยูนะยูตัวชาเจนยูกูมามาว่าป้าเจนกูยูยูเชียเท่านั่นจีกูจะในจับกูยึดซะหลังจากตัวตัวใช้เนี่ยจังเก้าเลยยาตัวตัวเราได้ไปแล้วลูกเจลาสาวเลยนะสิไม่เจ้มยูไปหาชิ้นจีตัวเลยลูกเชียหาเลยยาในคลิปวิดีโอเชียเองย้อนยุ่งในจังกูยึดเลยยาเนี่ยเราจริงใจสร้างจากตัวยาท่าฝังก้องมองกันในจวนชี้เกณฑ์นักการเงินลงได้ตอนนี้ลุล่วงหรืออะไรจะเกิดขึ้นเนี่ยช่วยลังช่วยตัว